23 কেজি যদি পাতি না তুলি, তো আমার 120 টেকা দিতো নায়, কমাই দিব না কিতা গো? হাজরি যদি 23 কেজি পাতি দেই, তো আমার 120 টেকা দিব, আর যদি কম অয়, তো পয়সা কমাই দিব। মানে কেজিয়ে 5 টেকা কাটে। এখন যদি আপনার ইখানো 23 কেজি অইছে না, যদি 3 কেজি কমছে, তে তো 15 টেকা কাটি লইব, ওই রকম হিসাব করিয়া কাটে। যদি না দেয় 300 টেকা, তে আমরা এই রাজপথ ছাড়মু না, রাজপথ ছাড়মু না। আর যদি আমাকে মার গেল, তে গুল্লি দিউক, আমরা গুল্লি খাইয়া মরগি যামু, গুল্লি খাইয়া মরগি যামু। আমরা পাইতাম আগে কাম করিয়া 3.5 কেজি আটা, এখন দেয় 3 কেজি। এর মাঝে বাবু পয়সা রাখে বেশি। খালি অউ আটাই পাই একজন, আমি একজন বাগানো কামলা, 3 কেজি আটা, পাল্লাত না পড়লে 2.5 কেজিও হয় না। আর আমরার বাপ দাদা 14 গোষ্ঠী এই বাগানো কাজ করিয়া মরলো, আর আমরা এবো কররাম, আমরার বাচ্চা কাচ্চাও আছে, কিন্তু আমরার কুনু দাবি নাই। আমাকে এই 120 টেকায় কিচ্ছু হয় না। সন্তানাদির লেহা পড়া কোনো দিকেই আমাকে হয় না। জোহে খায়, পোহে খায়, রৌদি গায়, মেঘে ভিজি, আমাকে এই দুঃখটা কেউই দেখে না। আর এই 120 টেকা পাই আমরা কি করমু? বাচ্চা কাচ্চার এই ই নাই, অসইত নাই, কোনো দিকে নাই, শান্তি নাই আর কি কোনো দিকে। এই যে সব জিনিসের দাম, আলুর কেজি 30 টেকা, ঘরে যে সন্ধ্যাবাতি করমু, এক প্যাকেট মোমবাতি 20 টেকা, এখন 23 টেকা। কইন তো, কোন জিনিসের দাম নাই?